액션! 네, 안녕하세요. 아, 예. 아유, 안녕하세요. 이렇게 늦은 시간에 예. 뭐 하고 계시는 거예요? 아, 이제 제가 드디어 2집이 나옵니다. 예, 그래서 10월 15일 출시가 되는데요. 그래서 지금 뮤직비디오를 찍고 있고요. 타이틀곡은 여러분들이 이제까지 제 모습을 상상하시는 것과는 완전히 틀린 컨셉이에요. 그래서 1집 때 음악이랑은 완전 차원이 틀리고요. 그리고 정말 음악성 그리고 제 보컬 여러 가지로 신경 많이 썼고요. 정말 노래 연습 많이 했고요. 울고 있는 나의 모습, 바보 같은 나의 모습, 환하게 비추는 태양이 싫어, 태양이 싫어. 너무 좋아요. 아니 뭘 앞에 부분만 들으면 좋다고 그러시네요. 맞아요. 태양을 피하는 방법. 어떻게 피하나요, 태양을? 아 이제 뭐 이렇게 피하. 아 근데 내 가사 내용은 이제 여자에게 자기가 정말 사랑하는 여자에게 버림을 받아서 이제 남자가 돼서 이제 울고 싶은데 울 곳이 마땅치 않아서 계속 태양이 저를 비추니까 그게 창피해서 계속 그 태양을 피해서 도망간다는 내용이에요. 이 남자분들이라면 다들 이렇게 공감하실 수 있는 가사 내용일 것 같아요. 아, 액션! 어떻게 나? 다시 한번 해볼게요. 아, 액션! 됐고 이렇게 쓰고 있고 그 얼굴 타이트만 찍으면 돼요. 이거 휘두르는 느낌의 타이트. 마음에 들어요. 그냥 이 앞으로 한 반 남았는데요. 예, 많이 사랑해 주셔서 너무너무 감사드리고요. 그리고 늘 또 열심히 하겠고요. 그리고 내년에도 정말 좋은 작품이 생긴다면 조심스레 한번 다시 도전을 해보겠습니다. 항상 늘 건강하시고요. 또 YD 연예뉴스 또 많이 사랑해 주시고요. 늘 행복하시고 그리고 10월 15일 날 전반이 나옵니다. 많이 사랑해 주시고 또 그 주에 컴백이 있으니까요. 많이 사랑해 주세요. 이진 네, 많이 사랑해 사랑해 주세요. 주세요.